యేసయ్యా నీవే నా మంచి కాపరివి, నీ నడిపింపే నా ఊపిరి, ఇరుకులోనైన విశాలత చూపి నడిపించువాడవు నీవే కదా. చెప్పాడు గ్లోరీ, దేవుని మహిమ మేఘము వలె ఆవరించిన సమయం, అగ్ని స్తంభం పరిశుద్ధాత్మ అగ్ని మన ముందు నడుచుచున్న సమయం. ఆరదు కన్నీరు చూచితివి, కనికరము చూపితివి, ఆయుషు పొడిగించి ఆరోగ్యమిచ్చితివి. కన్నీరు చూచితివి, కనికరము చూపితివి, ఆయుషు పొడిగించి ఆరోగ్యమిచ్చితివి. నా బ్రతుకు దినములలో నీ సాక్షిగా అనుక్షణము నిల్నే నే కొలుతును. నా బ్రతుకు దినములలో నీ సాక్షిగా అనుక్షణము నిల్నే నే కొలుతును. యేసయ్యా నీవే నా మంచి కాపరివి, నీ నడిపింపే నా ఊపిరి. యేసయ్యా నీవే నా మంచి కాపరివి, నీ నడిపింపే నా ఊపిరి. ఆమేన్. కానుకలు వేసిన వాళ్ళంతా పైకి లేచి నిలబడండి, ఆరాధన చేద్దాం. వేగిన వాడు కూడా లేవండి. హల్లెలూయా, ఆమేన్. అందరూ లేచి నిలబడండి, ఆత్మలో ఆరాధిస్తూ ప్రధాన కాపరి ప్రత్యక్షము కాబోతూ ఉన్నాడు. పచ్చిక బయలాయి నీ నోటి మాట, శాంతి జలములు నీ ప్రేమ బాట. పచ్చిక బయలాయి నీ నోటి మాట, శాంతి జలములు నీ ప్రేమ బాట. నీ దొడ్డు కల్వయే అభిషేకమై నడక నడక. ఆరాధన, ఇది ఆరాధన. ఆమేన్. నీ దొడ్డు కల్వయే అభిషేకమై కృప వెలువడి కృపతో నింపెనే. నీ దొడ్డు కల్వయే అభిషేకమై కృప వెలువడి కృపతో నింపెనే. యేసయ్యా నీవే నా మంచి కాపరివి, నీ నడిపింపే నా ఊపిరి. యేసయ్యా నీవే నా మంచి కాపరివి, నీ నడిపింపే నా ఊపిరి. ఇరుకులోనైన విశాలత చూపి నడిపించువాడవు నీవే కదా. ఇరుకులోనైన విశాలత చూపి నడిపించువాడవు నీవే కదా. యేసయ్యా నా కాపరి. ఆమేన్. హల్లెలూయా.
ఆనందముతో పరమశిశు ప్రభుని ఆరాధించు. హల్లెలూయా. కన్నీరు చూచితివి, కనికరము చూపితివి, ఆయుషు పొడిగించి ఆరోగ్యమిచ్చితివి. కన్నీరు చూచితివి, కనికరము చూపితివి, ఆయుషు పొడిగించి ఆరోగ్యమిచ్చితివి. నా బ్రతుకు దినములలో నీ సాక్షిగా, నా బ్రతుకు దినములలో నీ సాక్షిగా. ఆమేన్. నా బ్రతుకు దినములలో నీ సాక్షిగా అనుక్షణము నిన్నే కొలుతును, అనుక్షణము నిన్నే కొలుతును, అనుక్షణము నిన్నే కొలుతును. ఆరాధన స్తుతి ఆరాధన. ఆమేన్. ఆరాధన స్తుతి ఆరాధన. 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 నీవే కదా నా ఆరాధన, నీవే కదా నా ఆరాధన. ఆరాధన. హల్లెలూయా. ఆరాధన. ఆరాధన. నీవే నీవే ఆరాధన. నా ఆరాధన నీవే నా ఆరాధన. రిబాల రాకాశంధీరి కబాల రిబా కబాల రాక. నింపండి ప్రభు, నీ రక్తములో కడగబడిన నీ ప్రజల్ని అభిషేకముతో నింపండి. నడిపిస్తున్నటువంటి నీ సేవకుల్ని శక్తితో నింపండి. ఈ ప్రజల్ని సియోనికి నడిపిస్తున్న నీ సేవకుల్ని శక్తితో అభిషేకముతో అభిషేకముతో నింపండి ప్రభు. హల్లెలూయా. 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 కాపరి నడిపించే నా మంచి కాపరి, బలమిచ్చే కాపరి, శాంతి జలముల యొద్దకు నడిపించే నా మంచి కాపరి. కృంగిన వేళలో కన్నీటి సమయములో జారిపడిన వేళలో నన్ను వెదకి రక్షించిన నా మంచి కాపరి. పడిన గుంటలో నుండి
నన్ను లేపిన కాపరి, బలపరచి వెన్ను తట్టి నడిపించిన కాపరి, అలసిన వేళలో సొమ్మసిల్లిన వేళలో శత్రువు ద్వారా గాయపడిన వేళలో నీ రెక్కల మీద మోసిన నా తండ్రి, నా తండ్రి, రెక్కల మీద నన్ను మోసిన నా తండ్రి, నా తండ్రి. యేసయ్యా, ఎన్నిసార్లు నీకు దూరం అయిపోయాను, ఎంతగా సాతానుడు చేతుల్లో పడి నలిగిపోయాను. నన్ను అసహించుకోలేదు ప్రభువు, నన్ను మెడపెట్టి గంటలేదయ్యా. పందులతో కూర్చున్నా, లోక స్నేహము నన్ను పందుల దగ్గరికి తీసుకొని వెళ్ళింది. నా తండ్రి, సమృద్ధిని పోగొట్టుకున్నాను. తిరిగి నీ సన్నిధికి రాక నన్ను త్రోసివేయని నా తండ్రి, నా తండ్రి, మరువలేనయా నీ ప్రేమను. ఇది నా ఎడల నీ కృపా, ఇది నా ఎడల నీ కృపా. నా శరీరములోనికి, నా అవయవాలలోనికి, నా మనస్సులోనికి నీ మండుచున్న శక్తిని పంపినందులకై నీకు స్తోత్రం. కొలిమిలో నుంచి తీయబడిన కడమ వలె నీ ప్రజలను నడిపించుటకు మోషేకు తోడుగా ఉన్న దేవా, యెహోషువకు తోడుగా ఉన్న దేవా, ఇదిగో నీ చేతులకి నీ సేవకుండా అప్పగిస్తూ ఉన్నా. తోడై నడిపించండి, తోడై నడిపించండి, బలపరచండి, బలపరచండి, బలపరచండి. నీ కృప చేతని, నీ ప్రేమ చేతని వాడుకో నీ సేవకుడుని. నీ ప్రేమలో, నీ గాయపడిన చేతులలో యాకోబు చూడుము, నా అరచేతులలో నిన్ను చెక్కుకొని ఉన్నాను. పిలిచిన వాడను నేనే, తల్లి గర్భములో రూపించిన వాడను నేనే. నా కొరకు, నా కొరకు, నా సంఘము కొరకు, నా ప్రజల కొరకు ఏర్పరచుకొని నిన్ను. కృపచేతనే మీరు రక్షించబడ్డారు. మనకు తోడయున్న దేవుడే ఈ సభలలో ఆయన ఉండి ముగింపులోనికి తీసుకుని వస్తున్నాడు. చేతులెత్తి స్తోత్రం చెల్లిద్దాం. నడిపించే సేవకుని కొరకు చేతులెత్తి స్తోత్రం చెల్లిద్దామా? మా సేవకుని కాపాడు, మా సేవకుని బలపరచు, మా సేవకుడికి ఆరోగ్యమి, మా సేవకుడికి నువ్వు తోడై ఉండయ్యా. ఈ ఒంటరి పోరాటములో బలపరచు ప్రభు.
సేవకుల కొరకు చేతులెత్తి స్తుతి చెల్లిస్తున్న సంఘమా, మిమ్మల్ని మీ కుటుంబాన్ని నా దేవుడు ఆశీర్వదించును గాక. మిమ్మల్ని నీ ప్రజలని దేవుడు ఆశీర్వదించును గాక. మీకు తోడయుండి నడిపించును గాక. చప్పలు కొడుతూ ప్రభుని స్తుతిద్దాం. హల్లెలూయా. కొడాలి ప్రభుకి స్తుతి స్తోత్రం చెల్లించు. స్తోత్రములు తండ్రి, నీకు స్తోత్రం స్తోత్రం స్తోత్రములు నాయన. యేసయ్యా నీకు వందనాలు. అందరూ అలాగునే ప్రార్థనలో ఉందాం. ఈ ఆరాధనను ప్రభువుకు సమర్పిస్తూ పరిచర్యకు సహకారంగా సేకరించినటువంటి కానుకల కొరకు మనం ప్రార్థన చేద్దాం. మన మధ్యలో దైవజనులు తిమోతి పాస్టర్ గారు వచ్చి ప్రార్థిస్తారు. ప్రేమ కలిగిన మా ప్రియ తండ్రి, సర్వాధికారివైన మా దేవా, మీకు వందనాలు స్తోత్రాలు చెల్లిస్తూ ఉన్నాం. ఈ సువార్త సభలకు ఆఖరి రాత్రి నీ పరిశుద్ధాత్మను ఈ ప్రాంగణం మీదకు తీసుకొచ్చినందుకై మీకు స్తోత్రాలు. ఒక్కొక్కరి మీద మీ యొక్క ఆత్మను ప్రభువా, ఒక్కొక్కరి మీద పరిశుద్ధాత్మ అభిషేకాన్ని మీరు ఉంచినందుకై మీకు స్తోత్రాలు. పావురము వలె ఒక్కొక్కరి మీద నీ యొక్క ఆత్మ వాలినందుకై మీకు స్తోత్రాలు. ఈ యొక్క అద్భుతమైన సమయాన్ని బట్టి మీకు వందనాలు చెల్లిస్తూ ఉన్నాము. ఈ సేవను ప్రేమించి నాయన ఇక్కడికి వచ్చినటువంటి ప్రజలందరూ మా ప్రభువా నీకు కానుకలు ఇచ్చారు. ఈ పరిచర్ని ప్రేమించి వారిచ్చిన కానుకలను బట్టి మీకు స్తోత్రం. వారిని వారి కుటుంబాలను దీవించండి మా ప్రభువా. వారు మంచి ఆరోగ్యాలతో నింపబడుదురుగాక. వారి కుటుంబాల్లో ఉన్న దరిద్రత తొలగిపోవునుగాక. వారి కుటుంబాలన్నీ ఆశీర్వదించబడునుగాక. ఇటు సమయాన్ని బట్టి మీకు కృతజ్ఞత స్తుతులు స్తోత్రాలు చెల్లిస్తూ నజరేయుడైన యేసు నామములో ప్రార్థిస్తున్నాను తండ్రి. ఆమేన్.